ชั่วให้ ชั่วดีดุจตราต้น ตีบอกไว้นา ใครชั่วใครดีไซร้ สืบได้ด้วยกรรม มวลมนุษย์ในโลกนี้ เกิดมาต่างมีบุญกรรมประจำตน ใครผู้ดีมีหรือจน มนุษย์ปุถุชน ไม่อาจหลุดพ้นตัณหา คอยเบียดเบียนต่อกันเรื่อยมา ใช้เล่ห์ต่างๆ นานา ไม่นำพาผลกรรมความดี มนุษย์เอ๋ย อย่าเห็นกงจักรเป็นดอกบัว กลัวเวรกรรมกันเถิดนา แผ่ความเมตตาให้กันด้วยไมตรี โปรดได้เสียชีวิตคน ไม่เห็นใครจะทน หลีกให้พ้นเป็นผี ควรเร่งคิดสร้างสรรค์สิ่งดี เพิ่มบุญเพิ่มบารมี เพราะความดีเหมือนเงาตามติดตัว รอยโตวงเวียนแห่งกรรม ดีชั่วตัวเราทำ เป็นกฎแห่งกรรมของปุถุชน ขอน้อมน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญยอดพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการ ภาษาคนภาษาธรรมนำชีวิต ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันเสาร์อาทิตย์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการภาษาคนภาษาธรรมนำชีวิต ในรายการนี้ก็มีพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี เป็นผู้ดำเนินรายการ จะมีพระอาจารย์พระครูปริยัติยานุการ และอาตมาภาพพระครูศรีสุตลังการ มาทำหน้าที่ในการดำเนินรายการเป็นประจำ ในเบื้องต้นขออนุโมทนาขอบคุณญาติโยมที่มีอุปการะคุณต่อทางสถานี ให้การอุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ อุปถัมภ์ค่ากระแสไฟฟ้ารายเดือนรายปี อุปถัมภ์งานการศึกษาเล่าเรียน งานเผยแผ่ งานประพฤติปฏิบัติ งานก่อสร้างสาธารณูปการ และงานทั่วไป ทุกๆบุญที่เกิดขึ้นจากการให้ทำเป็นทาน มอบเป็นพรให้ผู้มีอุปการะคุณทุกท่าน ได้รับอานิสงส์ ได้เจริญในทางธรรม สำเร็จผลในสิ่งที่ตั้งใจปรารถนา ก่อนสิเว้าอิหยังกันนั้นก็พบกับผู้ร่วมรายการอีกท่านหนึ่ง กราบเมตตาครับผม ขอน้อมน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานีวิทยุวัดพิษโสภาราม คารวะพระอาจารย์พระครูศรีสุตาลังการ เจ้าคณะอำเภอเขมราฐ อความสุขความเจริญจะมีแก่แฟนรายการสากลภาษาธรรมนำชีวิตที่อยู่ทางบ้านทุกท่านทุกคน กับผมอาตมาภาพพระครูปริยัติยานุการ มื้อนี้ก็เข้าร่วมรายการ เพื่อจะได้นำสาระธรรมะมาพบปะพูดคุยกับผู้ฟังเป็นลำดับต่อไปครับ ครับผม มื้อนี้ได้ไปทำหน้าที่ตัวแทนของคณะสงฆ์อำเภอเขมราฐและญาติโยมอำเภอเขมราฐ ไปเป็นเจ้าภาพสวดพระอภิธรรม เพื่ออุทิศบุญให้กับหลวงพ่อเจ้าคุณพระรัตโนภาสวิมล อดีตเจ้าอาวาสวัดแสงเกษม อดีตรองเจ้าคณะจังหวัด อดีตที่ปรึกษาเจ้าคณะจังหวัด วัดแสงเกษม อำเภอเมืองเดช ไปฮอดก็ประมาณบ่าย 3 โมงเกือบ 4 โมง ทำพิธีแล้วก็เดินทางกลับ ได้ยอดปัจจัยอยู่ ถวายส่วนกลาง 10,000 บาท แล้วก็ถวายพระพิธีธรรมอีก 4,000 บาท หลังจากนั้นก็เป็นค่ารถค่าน้ำมันค่าโชเฟอร์ เลยมาเล่าสู่ญาติโยมฟัง ส่วนมื้ออื่นจะเป็นงานพระราชทานเพลิงศพพระรัตโนภาสวิมล อดีตที่ปรึกษาเจ้าคณะจังหวัดวัดแสงเกษมอำเภอเดช ก็สิได้กลับไปอีกรอบหนึ่งมื้ออื่น ได้ไปจองโรงทานเพิ่นไว้ เพื่อได้ทำบุญอุทิศบุญให้กับผู้มีคุณต่อพระศาสนา ได้บวชในพุทธศาสนามา 80 กว่าปี รวมทั้งเกิดพรรษาก็ 60 กว่าพรรษา ก็ถือว่าได้เป็นปูชนียบุคคล เป็นทรัพยากรทางศาสนาที่มีคุณค่า ได้จากไป ก็มีพิธีพระราชทานเพลิง แล้วก็ทำบุญอุทิศให้ อันนี้เป็นหน้าที่ของศิษยานุศิษย์ที่อยู่เบื้องหลัง กับญาติโยม เพิ่นก็จัดงานยิ่งใหญ่ ส่วนงานทางที่พักสงฆ์ธรรมาธิปไตยวัดบ้านคำหาด ตำบลหนองผือ ก็ได้ดำเนินไป มื้อนี้ก็เข้าไปเยี่ยมในภาคเช้า คือไปอาน้ำปานะ ทั้งถวายพระ แล้วก็ถวายเณร แล้วก็ญาติโยม เลี้ยงญาติโยมนำ ทั้งของขมและของหวาน แล้วก็ไปฉันเพลนำเพิ่น ญาติโยมเพิ่นก็ดูแลพระ ดูแลช่างผู้มาทำงานอย่างดี ว่าคงจะแล้วทันกาลทันเวลา คือในภาพที่ไปเห็นก็ประทับใจในความสามัคคีร่วมมือร่วมใจกัน นี่คือเป็นการแสดงออกโดยศรัทธา 25 ปีกว่าจะมีงานสมโภชสร้างเจดีย์มา 25 ปี ถ้าว่าผู้ใดบ่มีโอกาสเวลาได้ไปเห็นไปเบิ่ง ก็เชิญชวนวันที่ 30 พฤษภา เป็นงานคืนสมโภชตลอดคืน โดยมีเจ้าคุณพระเทพวราจารย์ เจ้าคณะจังหวัดอุบลราชธานี มาเป็นประธานองค์แห่งธรรม หลวงตาเคน ชินนารโย ที่เป็นผู้เฮ็ดผู้สร้างผู้ดำริทุกอย่าง ก็ยังดูแลงานตลอดมื้อตลอดคืน จนกว่าจะสำเร็จลุล่วงตามปรารถนา ท่านใดจะจองเจ้าภาพโรงทานอิหยังก็สามารถแจ้งความประสงค์ได้ นั่นก็เชิญชวนไปในคืนวันที่ 30 พฤษภา ส่วนวันที่ 29 ทางคณะสงฆ์อำเภอเขมราฐ ก็ไปทำการประชุมคณะสงฆ์อำเภอเขมราฐสัญจร อยู่ที่วัดชัยภูมิการามวัดกลาง ทราบว่ามื้อนั้นเพิ่นจะมีขึ้นกุฏิใหม่นำ คือได้บูรณะกุฏิที่เป็นที่ต้อนรับพระเถระ มื้อนั้นจะทำพิธีขึ้นกุฏิเลี้ยงภัตตาหารเพลแก่คณะสงฆ์ที่ไปประชุม และก็มีการประชุมนำ ฉะนั้นก็แจ้งข่าวบอกบุญทางญาติทางโยม พระอาจารย์มีหยังฝากเบื้องต้นรายการครับผม รายการก็จะถามนี่แหละครับ เกี่ยวกับหม่องเพิ่นสมโภชนี่ล่ะ ว่าทางคณะสงฆ์ได้ไป ได้นัดกันไปซอยงานเพิ่นบ่ ทีมงานเฮานี่นะ ก็ให้ผู้เพิ่นประสานงาน เป็นคนประสาน เพิ่น ครับ ให้เบอร์โทร ให้เบอร์โทรกองงานเลขาไป ส่วนผู้ประสานงานบ่ฮู้ว่าประสานส่ำใด แต่ว่าฎีกาก็เพิ่นเป็นคนเฮ็ด เฮาก็บ่ได้ก้าวก่ายหน้าที่เพิ่น เฮาก็มีเพียงไปถวายน้ำ เห็นอาจารย์บุญมีเพิ่นมาหาอยู่บางเว้นนั่น เพิ่นว่า ครับ หนังสือ นั่นล่ะ ไปนำเด้อ เพิ่นว่า หนังสือสมโภชไปนำเด้อ เพิ่นว่า บ่มีหนังสือ เพิ่นว่า แต่ว่าผู้ใดแน่สวด แต่ว่าบ่ทันรู้จักครับ ครับ สมโภช นั่งปกก็คาดว่าสิเป็นทางเจ้าคณะตำบลเพิ่นนี่ล่ะ ครับ เพราะว่าครูเจริญพุทธมนต์ เพิ่นก็นิมนต์พระมหาเปรียญธรรมเก้าประโยค ทางคณะเพิ่นมาจากกรุงเทพมหานคร ครับ เลยอาจจะเปลี่ยนแปลงไปทางคณะตำบลที่เป็นผู้มานั่งปกให้ คาดว่าจะเป็นจั่งซั้นครับ ครับ แต่ว่าก็บ่ทันชัดเจนคือว่านั่นล่ะ บ่ฮู้ว่าไผเป็นงานตัวใดแน่ ส่วนแนวอื่นก็บ่มีหยังครับ บัดนี้ แต่ว่าเราสิคุยกันเรื่องราวต่างๆ ต่อไป ครับ ในงานก็อย่าให้มีฝนเด้อ ในงานเด้อ ฮ้อนหลายก็บ่ดีดอก เพิ่นมีการอัญเชิญพระอุปคุตมาปกปักรักษางานอยู่ บ่ ก็ ครับ เพิ่งบารมีพระอุปคุต ฝนตก ครับ ก็แสดงว่าเพิ่นแผ่บุญให้ชุ่มเย็น ถ้าบ่ตกเพื่องานเรียบร้อยก็ถือว่าดี แต่ว่ามื้อนี้เดินทางไปอำเภอเดช เลยวารินไปก่อนสิฮอดเดช ฝนตกไปประมาณ 10 กว่านาที ก็ ครับ มันตกในงานนะครับ ปลอดงาน ทางอื่นฝนสิตกอยู่ ครับ แต่ว่าแถวเฮาบ่ค่อยตก ตกเป็นหย่อมๆ ทางอื่น ครับ ครับ ตกเป็นหย่อมๆ ตกไปเรื่อยๆ ตกไปหลายหม่องหลายบ่อนอยู่ ครับ แต่ว่าเขตเฮาบ่ค่อยมี สิเป็นจั่งซี้ล่ะ มันเป็นฝนบ่มีพายุ ถ้ามีพายุก็แห้ง แต่บ่มีพายุนี่ ส่ำใดส่ำหนึ่ง ฮอดบ่เปียกซ้ำ บ่ชุ่มซ้ำ ตกส่ำนั้น อันนี้มันเป็นฝนแบบแต่กี้แต่ก่อน ฝนบ่ชุ่ม ฝนห่าบ่ใหญ่ เป็นแนวนั้น ครับ แล้วบัดนี้ นี่ มื้อนี้เตรียมอันหยังมาต้อนฝากญาติโยมในรายการภาษาคนภาษา ก็สิคุยเรื่องเกี่ยวกับพระสูตรคือเก่านั่นล่ะ เพราะว่าเฮาได้คุยเรื่องภาษา ภาษาคนภาษาธรรม เป็นวันเสาร์ ครับ ที่ผ่านมา ภาษาคนภาษาธรรม มื้อก่อน สัปดาห์วันวิสาขะ ครับ อาจารย์พระครู ผอ. เพิ่นก็ว่าให้คุยเรื่องเกี่ยวกับพระสูตร แต่ว่ามันก็บ่ทันจบ ก็เลยสิเอาไปเรื่อยๆ ครับ ก็คือ ในเมื่อว่าเฮาก็คุยเรื่องประสูติ ตรัสรู้ ปรินิพพานแล้ว ในวันวิสาขบูชา สถานที่ก็ที่ ปัจจุบันนี้ก็อยู่ที่ประเทศเนปาล หม่องประสูติ ขณะทรงประสูติบัดนี้ เพิ่นก็ว่าทรงดำเนินได้เจ็ดก้าว แต่ละก้าวมีดอกบัวมารองรับ ดอกบัวเจ็ดดอกมารองรับ แล้วก็เปล่ง ก็คือประกาศอัสสปิวาจา อย่างที่เฮาได้กล่าวเมื่อก่อนนั้น ครับ ว่าเพิ่นเป็นผู้เลิศแห่งโลก ชาตินี้เป็นชาติสุดท้าย อันนี้เพิ่นกล่าวไว้นะครับ ทีนี้ก็มาเบิ่งความเข้าใจ มาทำความเข้าใจคำว่าเดินเจ็ดก้าว ดอกบัวเจ็ดดอก เอาเดินเจ็ดก้าว เพิ่นมีหยังก็เลย โพชฌงค์เจ็ดบ่ เพิ่นน่ะ มีหยังตัวนี้ อริยมรรค โพชฌงค์เจ็ดแน่ ก็ข้อธรรมเจ็ดข้อ มีหลาย แล้วแต่จะตีความหมายก็ได้ ครับ ประโยชน์ ตีความหมายหลายแนว ประการ แต่ว่าบาดนี้คำว่าดอกบัวเจ็ดดอกนี่ บางคนก็ว่าเป็นไปบ่ได้ มันเป็นไปบ่ได้ ดอกบัวจั่งสิมาเกิดมารองรับ แต่ ณ ปัจจุบันนี้บาดนี้ มันมีดอกบัวขึ้นมาอยู่เด้ ปัจจุบันก็มี แต่ มันมาแต่เหิงแล้วล่ะ แต่คนบ่ค่อยฮู้ เพิ่นเอิ้นดอกบัวดิน บัวดิน บัวสวรรค์ อิหยังก็แล้วแต่จะเอิ้นไป ดอกบัวนี่มันเกิดขึ้นมา หรือว่าบัวผุดก็ได้ หลายหม่องหลายบ่อนครับในประเทศไทยเฮานี่ แต่ที่มีชื่อเสียงก็คือดอกบัวผุดที่อุทยานแห่งชาติเขาศก จังหวัดสุราษฎร์ธานี อันในประเทศไทยเฮาตอนนี้ มันสิผุดขึ้นมา ผุดขึ้นมา ดอกบัวนี่ก็เส้นผ่าศูนย์กลาง 20 เซน 20 เซนก็ประมาณจักส่ำจานข้าวนี่ล่ะ 20 เซน เส้นผ่าศูนย์กลาง วัดรอบไป 75 เซน ก็สิขึ้นหว่างประมาณจักเดือน 6 เดือน 7 เดือน 8 นี่ล่ะ ดอกบัวนี่สิเกิดขึ้น เพิ่นว่ามันมีหลายหม่องเด้ หลายหม่องหลายบ่อน คือแถวประจวบก็มี ปีนั้นเพิ่นว่าสิพากันไปเบิ่ง แต่ว่าฟังเสียงแล้ว ฝนมันตกข้างบนภูเขา ก็เลยไปบ่ได้ เพราะว่าคันถ้าฝนตกแล้วนี่ เดี๋ยวมันมืด มันมื่น ตกเขาอันตราย เลยบ่ได้ไป อันนี้เพิ่นว่าเป็นดอกบัวผุดอุทยานแห่งชาติ มีหลายหม่องหลายบ่อน คนก็ไปเที่ยวกัน พวกป่าไม้เขาเจ้าก็ทำถนนให้ไปเบิ่ง แต่บ่ให้เด็ด เพราะว่าเขาอนุรักษ์ ผู้ใดไปเด็ดไปหยังนี่ก็เขาปรับเด้ มีการปรับกัน เพราะดอกบัวนี่มันถือว่ามันเป็นสิ่งที่ปรากฏการณ์ธรรมชาติสิ่งหนึ่ง เลยคนไปเที่ยวไปเบิ่ง ดอกใหญ่ กลิ่นนี่สิเหม็น คล้ายๆ กับกลิ่นไอ้ อิหยัง ลำอีปุ ประมาณนั้น อันนี้คือกล่าวถึงดอกบัวครับ แต่ดอกบัวที่รองรับพระองค์น่ะ เพิ่นว่าดอกบัวผุดขึ้นมาเจ็ดดอก แต่ดอกบัวนี่ขึ้นมา กว่าจะบานได้นี่ โอ้ ใช้เวลานาน เป็นตุ่มน้อยๆ แล้วก็สิเป็นส่ำไข่เป็ด ส่ำหยังเนี่ย จั่งบานออก สิคนละประเภทกัน แต่ว่ามีคือกัน เป็นดอกบัวนะครับ เป็นดอกบัวเนี่ย ดอกบัวที่เกิดมาจากดิน มันเกิดอยู่นำ มันเป็นกาฝากชนิดหนึ่ง อยู่นำฮากไม้ ก็สิมีดอกหนึ่ง ดอกสอง ดอกสาม เบิด ไปเกิดอีกดอกหนึ่ง ดอกสอง ดอกสาม ก็เบิด อันนี้คือดอกบัวแท้ๆ ที่มีในปัจจุบันครับ อันนี้เป็นเล่าสู่ฟัง เป็นเรื่องเกี่ยวกับว่าดอกบัวที่มันเกิดขึ้น แต่สมัยก่อน โดยฤทธิ์เดชของผู้ที่จะมาเป็นบุคคลผู้เลิศของโลก อันนั้นบ่ต้องไปคิด เดี๋ยวมันสิเป็นบ้า โดยบารมีของพระองค์ ทีนี้มาถึงว่าเมื่อพระองค์ประสูติแล้ว พระบิดานี่ก็ไปรับมาจากพุ้นละ สวนลุมพินี ใส่ขบวนไปรับเอามาพระราชวัง เมื่อเข้ามาสู่พระราชวังแล้วนี่ พระเจ้าสุทโธทนะ โอ้ มีพระทัยยินดี เพราะว่าชื่นชมกับพระราชบุตรเพิ่น เพิ่นได้ลูกผู้แรกเป็นผู้ชาย โอ้ ดีใจแฮง คนก็มีการเฉลิมฉลองกันเบิดประเทศ พระราชาก็ทรงดีพระทัย แต่ก็มีดาบสผู้หนึ่ง ซึ่งเป็นที่เคารพสักการะของศากยวงศ์ อิหยังก็ชื่อเพิ่น กาละเทวินดาบส กาละ ครับ กาละเทวินดาบส กาละเทวินเนี่ยได้ยินข่าวว่าพระราชาเนี่ยมีประสูติพระโอรส พระมเหสีของพระราชาประสูติพระโอรส ฤาษีก็เลยสิมาเยี่ยม สิมาเยี่ยมมาถวายพระพร เมื่อได้ยินข่าวแล้วก็มา ฟ้าวมาหา พระเจ้าสุทโธทนะนี่ก็ไปอุ้มพระกุมารนี่มา มาหาฤาษี ให้มาไหว้ฤาษี มาเคารพสักการะ ให้มาไหว้ฤาษี เพิ่นเอากุมารน้อยมา แต่พอฤาษีไปเห็นบาดนี้ ฤาษีนี่ตกตะลึงครับ แทนที่ว่าสิให้มหาบุรุษผู้น้อย คนน้อยไปไหว้ ฤาษีนี่กลับมาไหว้ มาไหว้มหาบุรุษ มาไหว้เด็กน้อย มาไหว้เจ้าชายน้อย เทิงไหว้ ไหว้แล้วก็หัวเราะ บาดนี้หัวเราะแล้วก็ฮ้องไห้ เป็นที่ตกอกตกใจของพระเจ้าสุทโธทนะว่า อ้าว อาจารย์เป็นหยังคือเป็นแนวนี้ คือหัวเราะคือฮ้องไห้ ยังเสียจริตซะบ่ บ่นะ คือเป็นแนวนี้ ก็เลยถามบัดว่า อาจารย์ เหตุหยังคือเป็นแนวนี้ คือมีอาการแนวนี้ กาลเทวินก็เลยบอกว่า ก็เลยกล่าวทูลพระราชาว่า ข้าพระองค์ ข้าพเจ้าเนี่ยได้เห็นหน่อเนื้อของมหาบุรุษ เป็นพระมหาบุรุษผู้ที่จะตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า ถ้าออกบวช ถ้าบ่ได้บวช เพิ่นก็สิเป็นพระเจ้าจักรพรรดิ ได้ยินแนวนั้นพระราชาแฮ่งดีพระทัยบัด เพิ่นก็เลยจนได้ไหว้ลูก จนได้กราบลูกชาย ก็ดีใจแฮง แต่ในใจพ่อนี่บ่อยากให้ลูกเป็นพระเจ้า อันนั้น เป็นพุทธเจ้าดอก ให้เป็นพระเจ้าจักรพรรดิอย่างเดียว ต่อมาเพิ่นก็จึงได้มีการเชิญพราหมณ์ 108 นะครับ มาขนานพระนาม เป็นหยังคือต้อง 108 ก็เพราะว่าพราหมณ์เนี่ย ก็สิมีผู้ที่มีคุณสมบัติ มีวัยวุฒิ มีปุญญวุฒิหลาย สมัยนั้น มีผู้มีชื่อเสียงโด่งดังหลายแฮง พระเจ้าสุทโธทนะก็สิทรงเลือกมา เลือกมา ก็คือพราหมณ์ 108 เอามาทั้งเบิดนั่นล่ะ แต่ก็มาคัดออกแปดท่าน แปดท่าน แปดรูป เพื่อที่มาทำลายมหาปุริสลักษณะของมหาบุรุษเอง ซึ่งพราหมณ์ทั้งแปด ก็ได้มาเสวยพระกระยาหาร มาฉันภัตตาหาร แล้วก็เมื่อฉันภัตตาหารแล้ว พราหมณ์ทั้งแปดที่ได้ครับ เพิ่นได้คัดเลือกมาให้ ผู้หนึ่งชื่อเพิ่นว่ารามพราหมณ์ แสดงว่าผู้นี้สิเป็น พราหมณ์ผู้นี้สิเป็นผู้มีอายุหลาย แก่กว่าหมู่ อาวุโสกว่าหมู่ รามพราหมณ์ ผู้ที่สองเนี่ยชื่อว่าลักษณพราหมณ์ ผู้ที่สามชื่อว่ายัญญพราหมณ์ หรือมันตีพราหมณ์ ผู้ที่สี่ทุชพราหมณ์ หรือทัชพราหมณ์ ผู้ที่ห้าโพชพราหมณ์ ผู้ที่หกสุทัตตพราหมณ์ ผู้ที่เจ็ดสุยามพราหมณ์ เจ็ดคนแรก เจ็ดคนแรกเนี่ย ขนานพระนาม มาทำนายลักษณะ ว่าเพิ่นยกนิ้วขึ้นสองนิ้วเด้ ลองเบิ่งลักษณะแล้ว ยกนิ้วสองนิ้วว่าพระมหาบุรุษเนี่ย ถ้าว่าอยู่ครองราชย์จะได้เป็นพระเจ้าจักรพรรดิ แต่ว่าหากออกบวชก็ได้ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า เพราะว่าเบิ่งลักษณะแล้ว บาดนี้คำว่าลักษณะนี่ ลักษณะมาแต่ไส 32 ประการมาแต่ไส อันนี้เพิ่นว่าเป็นลักษณะที่อยู่ในตำราของพราหมณ์ครับ คือสมัยก่อนๆ นี่ พราหมณ์เพิ่นสิมีลักษณะโดดเด่นมา ก็คือมีความเชื่อ มีความบอกมาว่าผู้ใดมีลักษณะประมาณนี้ ถ้าเกิดขึ้นมาแล้วนี่ ก็สิได้ หนึ่ง คันถ้าได้ครองราชย์ก็สิเป็นพระเจ้าจักรพรรดิ ถ้าออกบวชก็สิเป็นพระสัมมาสัมพุทธเจ้า คือผู้ใดตรงกับไอ้ลักษณะ 32 ประการ ซึ่งเป็นลักษณะของพระมหาบุรุษ บาดเมื่อเพิ่นมาเห็น จั่งว่าเพิ่นได้กล่าว มากล่าวว่าสองนัย ส่วนโกณฑัญญพราหมณ์ครับ บาดเป็นพราหมณ์หนุ่มกว่าหมู่ในสมัยนั้น เป็นคนที่แปด อายุน้อย เพิ่นนี่ยกนิ้วเดียว บาดนี้ยกนิ้วเดียวว่า พระกุมารเนี่ยจะได้เสด็จออกบวช แล้วก็ได้ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าแน่นอน คือบ่กล่าวข้อที่หนึ่ง เอาข้อที่สองโลด เพิ่นเชื่อในมนตรา เชื่อในยันต์ในมนต์ของเพิ่น หลังจากนั้นแล้วพราหมณ์ทั้งแปดก็เลยมาคุยกันบาดนี้ว่า ถ้าพวกเฮามีชีวิตอยู่ ได้ยินข่าวว่าพระมหาบุรุษได้ออกบวช ก็สิออกบวชตาม สิไปฟัง สิอุปัฏฐาก แต่ว่าคันถ้าว่าเพิ่นตายแล้ว บาดนี้ผู้ใดยังมีชีวิตอยู่ ก็ให้ทำสัญญากันว่าให้พาไป ให้ไปเอาลูกเพิ่น ให้ไปหาเอิ้นเอาลูกเพิ่น บอกลูกเพิ่น ไปฟังนำ ไปบวชนำ เพิ่นก็สิบอกลูกเพิ่นไว้ บรรดาพราหมณ์หมู่นั้น จ แต่ว่าบัดถ้ามหาบุรุษเพิ่นได้ออกบวช เจ้าชายสิทธัตถะออกบวชแล้วนี่ โกณฑัญญพราหมณ์จั่งได้ไปตามหาพราหมณ์ทั้งเจ็ดคนนั่นล่ะ ก็ได้แต่ลูกชายเพิ่นมา ได้ลูกชายพราหมณ์เหล่านั้นมา แต่บ่ฮู้จักว่าเป็นลูกผู้ใดผู้ใด อันนี้เป็นสมัยนั้นล่ะ ทีนี้ในเมื่อเพิ่นไปหาแล้ว ในเมื่อเพิ่นได้คุยกัน สัญญากัน ตกลงกันแล้ว เป็นหยังคือต้องสั่งไว้ เพราะว่าในสมัยก่อน ผู้ใดก็ตาม ได้เป็นเจ้าสำนัก แล้วก็สิเป็นผู้ที่มีผู้ให้ความเคารพสักการะเทียบเท่ากับพระราชาในแคว้นนั้นๆ ถ้าผู้ใดเป็นเจ้าสำนักใหญ่ ฉะนั้นบางเทื่อบางทีนี่ ผู้เกิดมาในยุคนั้นสมัยนั้น เพิ่นก็อาจสิมีลักษณะใกล้ๆ กันกับ 32 ประการนี่ อาจสิมีข้อใดข้อหนึ่ง แต่บ่ครบทั้งหมด เพิ่นก็เลยออกไปหาเป็นเจ้าสำนัก ไปสอน สำนักดีก็มี สำนักบ่ถืกก็มี หลายสำนักแฮง แต่ว่าสมัยนั้นเพิ่นว่าเกิดเจ้าสำนัก เกิดนั่นเกิดนี่หลาย ออกไปบวช ไปเฮ็ดทาน ไปเฮ็ดจั่งซั้น ไปเฮ็ดจั่งซี้ ทีนี้ก็เลยว่าย้อนไปหาว่า ไปเบิ่งว่ามหาบุรุษลักษณะ 32 ประการนี่ ที่ว่าเป็นลักษณะของพระมหาบุรุษ ที่จะเป็นพุทธเจ้าตามคติโบราณ พราหมณ์เพิ่นถือกันไว้ เพิ่นถือกันไว้ เพิ่นคุยกันไว้แต่ก่อน ว่าผู้ใดก็ตามถ้ามีลักษณะประมาณนี้ แต่มีบางอันเพิ่นบอกว่าเท่าไหร่ 82 บ่ คือเท่าไหร่ อนุพยัญชนะอีกเด้อบาดนี้ 32 ประการแล้วยังมีอนุพยัญชนะอีก เพิ่มเข้ามาอีก จักแม่นตัวใดล่ะ จำบ่ได้ เพราะมันหลายอันอยู่ เพิ่นได้ระบุออกมา เป็นคัมภีร์ เป็นคัมภีร์ของพราหมณ์สมัยก่อน สำหรับเบิ่งลักษณะของคน เป็นมนต์ เป็นหยังล่ะ เบิ่งใส่กันเอา ลักษณะถูกต้อง ลักษณะเป็นจั่งซั้นจั่งซี้ เพิ่นคล้ายๆ กับว่าโชคของคน โฉลกของคน การเบิ่ง เพิ่นสิมีลักษณะนั้นลักษณะนี้ อย่างเช่นในปัจจุบันนี้ การเบิ่งช้าง ลักษณะเบิ่งช้างเพิ่นก็สิมีของเพิ่น ลักษณะเบิ่งคนก็สิมีของเพิ่น บางคนก็สิถือเป็นเบิ่งโหงวเฮ้ง เบิ่งโหงวเฮ้งคน ก็สิรู้จักว่าผู้นั้นเป็นจั่งใด ผู้นี้เป็นจั่งใด นิสัยใจคอเป็นจั่งใด เขาสิเบิ่งออก อันนี้เป็นลักษณะพิเศษของคน แต่ว่าบาดนี้ก็สิมาวิเคราะห์ มาคุยเรื่องว่า ลักษณะที่ว่า 32 ประการน่ะมีหยังแหน่ ซึ่งลักษณะนี่เพิ่นบอกว่าเกี่ยวกับพระบาท เกี่ยวกับพระหัตถ์ คือข้อที่หนึ่ง พระบาทประดิษฐานเป็นอันดี ก็หมายถึงว่าทรงเหยียบฝ่าพระบาทลงราบสนิทเสมอกันกับพื้น คือฝ่าพระบาทเสมอกัน บ่มีเว้า บ่มีแหว่ง บ่มีนูน บ่มีขาด อันนี้คือรอยเท้าของพุทธองค์ รอยเท้าของพระมหาบุรุษ ผู้ใดเห็นรอยเท้าก็สิฮู้ว่า เออ อันนี้เป็นรอยเท้าของบุคคลผู้ที่บ่มีกิเลส บ่มีอีหยังนี่ คือนาง ครับ นางมาคันธียา มาคันธียา ตระกูลมาคันธียา นางมาคันธียา ครับ มาคันธียา คือผู้เป็นผัวนี่ เห็นพุทธองค์ว่างามว่าหล่อ ก็เลยนิมนต์ให้หล่อสิเอาลูกสาวมาให้ชม พอเอาลูกสาวมาก็เอาแม่มานำ มาเพิ่นไปยืนอยู่หม่องเก่า เพิ่นประทับแต่รอยไว้ ก็เลยเห็นแต่รอย ส่วนแม่นี่เก่งเรื่องทำลายลักษณะ พอเห็นฮอยก็เลยฮู้ บุคคลผู้นี้บ่แม่นบุคคลธรรมดา ตามธรรมดาคนทั่วไปจะ เวลามีฮอยเท้าจะเน้นปลายแหน่ เน้นส้นเท้า บางเทื่อก็เว้ากลาง แต่ว่ารอยเท้านี่เสมอภาค เสมอเรียบ ครับ บ่แม่นบุคคลที่มีกิเลส ถ้า ก็มีลาย ความโกรธมาก เท้าก็กดไปทางหน้า ถ้าหลงมากกดมาทางหลังบ่ ถ้าโลภมาก หลัง กดมาทางกลาง ครับ ทางหน้านี่โลภมาก ทางหลังนี่ โลภมาก โทสะมาก ทางกลาง โทสะมาก โมหะมาก โมหะมาก เออ ครับ เพิ่นก็ยังบ่เชื่อ ก็จนได้นำไปเห็นพระองค์อยู่ศาลาน้อย ก็เลยเข้าไปกราบ เอาลูกสาวไปเสนอ ครับ บาดนี้พุทธองค์ก็เลยบอกว่า เฮาตถาคตบ่ต้องการถูกต้องลูกสาวเจ้า แม้แต่ปลายเท้าก็ยังบ่ต้องการถูกต้อง เพราะว่าเห็นลูกสาวเจ้าบ่ต่างกับน้ำลายว่าซั่น เพิ่นเลยบ่พอใจลูกสาวนะ ผูกอาฆาตพุทธเจ้าไว้ อันนี้กล่าวถึงว่าเท้าเสมอภาค บ่มีฮอยเว้า ฮอยเน้นไปทางหน้า บ่ฮอยเน้นมาทางหลัง บ่เว้ากลาง เสมอภาคครับ ฝ่าพระบาท บาดนี้ ฝ่าพระบาท มีจักร เพิ่นว่า มีลายรูปจักรปรากฏใต้ ครับ ใต้ฝ่าพระบาททั้งสองข้าง มีซี่กำข้างละพัน ครับ มีฮอยกำข้างละพันเด้ บ่ธรรมดาเด้ ซี่คือสี่ล้อนะ สี่ล้อมีกงจักรอยู่หั่น กงจักรอยู่หั่น มีข้างละเป็นพัน ซี่คือสี่ลวด สี่ล้อนะ ฝ่าพระบาท บาดนี้ก็สิมาเบิ่งว่า ถ้าผู้ใดไปเห็นรูปรอยพระบาท รอยพระบาท เพิ่นสิเฮ็ดรูปอิหยังไว้ ถ้าเดิมๆ มันก็สิมีธรรมจักรอยู่กลาง มีรูปธรรมจักรอยู่กลางฝ่าพระบาท แล้วก็สิมีพวกรูปต่างๆ อยู่ทางข้าง มีลายต่างๆ หลายแฮงทางข้าง ถ้าอันใหญ่ก็สิมีรายละเอียดหลาย ถ้าอันน้อยก็สิบ่มีรายละเอียดหลาย อันนี้บางหม่องเพิ่นก็นับถือเด้ นับถือเรื่องพระบาทนี่หลายเด้ ถ้ามีพระบาทนี่เพิ่นสินับถือแฮงบางหม่อง แต่บางหม่องก็นับถืออย่างคือทางพม่านี่สิมีเส้นพระเกศา เกศานี่หลายสุด บางหม่องเป็นพระบรมสารีริกธาตุ สิเป็นแนวนั้น แต่เพิ่นก็ว่าปรากฏว่าคันถ้ามีรอยพระบาท เพิ่นสิกล่าวถึงเรื่องว่าความมหัศจรรย์ที่เกิดขึ้น อย่างเช่นอยู่พระพุทธบาท รอยพุทธบาทสระบุรีนี่ สมัยพระเจ้าทรงธรรมอิหยังนี่ เพิ่นว่าสมัยนั้นอยุธยาเกิดขึ้นมา บางคนก็ว่าของแท้ บางคนก็ว่าของเทียม ก็บ่ว่าล่ะ อิหยังก็ตาม เฮาบ่ไปก้าวก่าย อันนี้เป็นของเพิ่น เคารพสักการะบูชา ถือเป็นของสูง ฝ่าพระบาทครับ อันที่สาม มีเส้นพระบาทยาว มีส้นพระบาทยาว ส้นพระบาทสิมีสะนองเท่าหน่อยเนาะ ยาว แล้วก็ได้รูปสมส่วน คือเท้าสิยาวลงมา สมส่วน สิบ่ปุ่มบ่นั่นไป รอยพระบาท ถ้าเป็นรอยพระบาทเป็นรูปธรรมดา แต่เพิ่นว่าเบิ่งนี่ ส้นพระบาทสิยาว อันนี้คือสรีระของพระองค์ ต่อไปก็มีองคุลี นิ้วยาว มีนิ้วพระหัตถ์ นิ้วพระบาทนี่เรียวยาว เรียวยาวแล้ว บางหม่องมันเสมอกันเด้บาดนี้ ปลายพระหัตถ์ ปลายพระบาท ปลายพระหัตถ์นี่ นิ้วพระหัตถ์เพิ่นนี่เสมอกันหมด เป็นแนวนั้น บางหม่องบางบ่อน จักเป็นแนวใดล่ะ เพิ่นเฮ็ดจั่งซั้นไว้ เสมอกันปึ๊ด เรียบปึ๊ดเลย แล้วก็ เสมอ แขนยาว ยาวไปปลายมือจนไปถึงเข่าครับ ครับ ฝ่าพระบาท ฝ่าพระหัตถ์นี่นวลเนียนนุ่ม ละเอียดนุ่ม ฝ่าพระหัตถ์ ฝ่าพระบาทมีลายคือตาข่าย ก็คือปลายประสาท เส้นประสาทนี่ ลายเส้นประสานกันอย่างงดงาม มีพระบาท พระบาทนี่เหมือนสังขว่ำ พระบาทนูน สวยงาม คือหลังเท้านี่สิสวยงาม บ่ลีบบ่แป ประมาณนั้น พระชงฆ์เรียว นี่เรียว พระชงฆ์คือแข้งครับ แข้งนี่เรียวคือเนื้อทราย คือแข้งเนื้อทราย สิบ่เป็นคือนักกล้าม บ่เป็นแข้งใหญ่คือนักกล้าม อันนี้สิเป็นแข้งเพิ่น แข้งเพิ่นเรียว ดังแข้งเนื้อทราย ลักษณะของสรีระร่างกาย เวลาประทับยืน บ่ต้องก้มพระองค์ ประทับยืนบ่ต้องก้มพระองค์ หมายความว่า มือของพระองค์นี่ครับ พระหัตถ์ของพระองค์นี่เหยียดลงมา จับเข่าได้ โอ้ มือแสดงว่ายาวแฮงเด้อนี่ ส่วนมากคนก็สิบ่ถึง แต่ว่าพระองค์นี่บ่ต้องก้มลงนี่คือจับเข่าได้ แสดงว่าแขนนี่ยาว ตามนั้น จับหัวเข่าได้ เป็นธรรมดา แล้วก็พระคุยหะ อวัยวะเพศ บอกถึงปานนั้นเด้อ ซ่อนอยู่ในฝัก คือเล่นอยู่ในฝักเช่นเดียวกับช้างหรือม้า บ่คือธรรมดา พระฉวีวรรณ ผิวพรรณสีดังทองคำ ผิวพรรณเพิ่นสีดังทองคำ เปล่งปลั่งผ่องใส ละอองฝุ่นนี่บ่ติดพระวรกาย พวกฝุ่นพวกหยังนี่บ่ติดต้องพระวรกาย คือกันกับความปรารถนานางผุสดี ก่อนสิลงมาเกิดในโลกมนุษย์ เพิ่นก็อธิษฐานให้ ขอพรจากพระอินทร์ว่าให้ผิวพรรณเหมือนดังทอง แล้วก็ขี้ฝุ่นบ่ติดบ่เกาะ อธิษฐานไว้ พุทธองค์ก็ยิ่งกว่านั้นแหละเนาะ เพราะว่าเป็นผู้มีบุญแหม ครับ บาดนี้พระฉวีละเอียด คือผิวพรรณละเอียดอ่อนมาก ดุจฝุ่นละอองบ่สามารถติดพระวรกายได้ ฝุ่นนี่บ่ติดพระวรกายได้ ลักษณะ บาดนี้สวดทรงและสัดส่วน ก็คือมีพระโลม มีขนน่ะเส้นหนึ่งๆ ขนคุ้มหนึ่งนี่เกิดเส้นเดียวครับ บ่มีขนซ้อน หลุมขนนี่เกิดเส้นเดียว เส้นเดียวเลย บาดนี้ ขดเวียนขวา มีปลายสั้นขึ้น มีปลายซี้ขึ้น มีขน แล้วก็พระโลม สีดำดุจถ่าน ขนงอกขึ้น ทุกขุมขนมีสีดำสนิท ขนสีดำงอนขึ้น สีดำสนิททั้งหมด พระกายดังกายพระพรหม กายตรงบัด กายตรงดังกายพระพรหม ตอนนั้นคือถ้ายืนนี่ก็ตรง บ่ค้อมไปทางหน้า บ่เอนไปทางหลัง บ่เอนบ่เอียง ตรงดังกายของพรหม พระมังสาเนื้อเต็มในที่เจ็ดแห่งก็คือ หลังพระหัตถ์ หลังพระบาท พระอังสะก็คือบ่า พระศอคือคอ เต็มดินราบเรียบ คือมีสมส่วน แต่ว่ามันก็แล้วแต่คนแน่นอนนะ บางคนเอิกแปะๆเด้ ผมเคยเห็นคนเอิกแปะๆ มีแต่กระดูก ผู้ชายเฮานี่นะ บ่มีกล้ามเอิก บ่มีกล้ามเลย แปะแล่นเข้าไป เอ้า คือแนวนั้นก็มีตั๊วนี่หว่า เห็นฮอดกระดูกบาดทางเอิกนี่ เอ้า แต่ว่าอีหยังคนบ่มีเนื้อ คนมันแปะๆ เอา ก็สิเกิดจากกรรมพันธุ์ตั๊วเนาะ พ่อแม่พาเป็น บางเทื่อก็บ่ออกกำลัง บ่ทำงานหนัก บ่สมบุกสมบัน ก็บ่มีกล้ามแหละเนาะ กล้ามอกนี่บ่มีเลยนะ เนื้อบ่มีเลย แปะเลย เห็นแต่ฮอด เห็นแต่ลายอันกระดูกอยู่หน้าอกนี่ เอ้า แนวนั้นก็มีตั๊วคน เจ้า เออ แปลก ฮู้บ่กัน ฮู้บ่วิธีอยากได้กล้ามอก ยึดพื้นครับ ยึดพื้น ยึดพื้นมันสิได้กล้ามอกครับ เออ ยกของยกหยังก็ได้อยู่ สิได้อยู่ แต่ว่าก็สิบ่คือยึดพื้น คือว่าบ่เคยออกกำลังกายเลย บ่เป็น ว่าซั่น เลยบ่มีกล้าม นั่นก็คือ บาดนี้พระองค์มีพระวรกายนี่ ผมกว่าสิได้กล้ามเอิกมาก็ต้องยึดพื้นซุมื้อเด้ คันซั้นบ่ได้กล้ามเอิก มีพระวรกายช่วงบนกว้างดังราชสีห์ ครับ ราชสีห์หรือว่าสัตว์ป่าทั่วไปนี่ อกมันสิใหญ่เลยครับ คือ พวกสัตว์ป่า เอิกเวอะ อกใหญ่ บ้านเฮาว่าเอิกใหญ่ อย่างที่พวกนักกล้ามเขาจะแอวคอดแม่นบ่ แม่น เออ หน้าเอิกใหญ่ ครับ มันก็ดูดีตั๊วละ สัตว์ป่ามันสิอกใหญ่ เพราะว่ามันออกกำลังกายดุ ครับ สิงโต ขาข้างหลังลีบ ครับ สัตว์ป่าขาหลังน้อย แต่ว่าอกนี่ใหญ่ แต่ว่าสัตว์บ้านเฮาบาดนี้เอิกลีบ ขาใหญ่เด้บาดนี้ ครับ สัตว์เลี้ยงบ้านเฮา มันตรงกันข้าม เพราะว่ามันบ่ได้ใช้พลังนะ แต่ว่าเพิ่นว่าพระวรกายพระองค์นี่อกกว้าง อกกว้าง คือกันกับราชสีห์ ก็งาม งามครับแนวนั้น ระหว่างพระอังสาสะบัก เต็มเสมอกัน ในช่วงหลัง สะบักหม่องไหนคือสะบัก ข้างหลังบ่ ครับ หลังพิสดาร อยู่หลังแอวบ่นะ แผ่นหลัง แผ่นหลังเต็มราบเรียบเสมอ ได้สัดส่วน สะบักทั้งหลัง ปริมณฑลพระกาย ส่วนกว้างและส่วนสูงเสมอกัน คือหมายความว่า วาเพิ่นกับความสูงเสมอกัน อ๋อ ความสูง แขนวาออกนี่กับความสูงเสมอกัน ครับ คนเฮาสิบ่เสมอกันเด้ บางคนก็สิสั้น บางคนก็สิยาว บางคนก็วายาวกว่า ยาวอยู่สูงกว่าความสูง บางคนก็สั้นกว่า แต่ของพระองค์นี่เสมอกัน วาออกกับความสูงส่อกัน ครับ เวลากางออกได้วา พระศอ กลมกลืน ลำพระศอกลมงาม สมบูรณ์ด้วยรูป สมบูรณ์ด้วยรูปด้วยสัดส่วน เป็นภาษาปัจจุบันเพิ่นว่าข้อกลมป่อง ข้อกลมป่อง ครับ ข้อกลม เป็นเรื่อง ครับ ข้อกลม งาม ครับ ข้อกลมป่อง ลักษณะ งาม เกี่ยวกับพระพักตร์ และก็พระโอษฐ์ มีเส้นประสาทรับรสพระวร พระกยาหารยอดเยี่ยม อันนี้คือในพระโอษฐ์เพิ่น เส้นประสาท ครับ รับรสอาหารนี่ยอดเยี่ยม แล้วก็ประสาทรับรสในพระศอทำงานได้ดี อาหาร ครับ ทุกชนิดจะมีรสโอชา รับรสได้ดี แสดงว่า แล้วก็มี ฉันแซ่บ กินแซ่บ ครับ กินแซ่บ ฉันแซ่บ แล้วก็มีพระหนุ คาง ครับ คางนี่ดังคางราชสีห์ คางราชสีห์เป็นเอง คางใหญ่ คางกว้าง ครับ พอดีงาม บ่แหลม บ่กลม พอดี สมเด็จปู่เพิ่นก็อันนี้ได้นี่ สมเด็จปู่จนได้ใส่ชื่อว่าอิหยังก็พระหนุนะ หนุ สีหนุ สีหนุ ครับ คางคือคางราชสีห์คือกัน คางมีความกว้างและได้รูปทรง ครับ พระทนต์ พระทนต์ ฟัน 44 พระทนต์คือฟันนี่ 44 เสมอกันและบริบูรณ์ครบ 44 ธรรมดามันมี 32 บ่ ครับ แม่นบ่ คนธรรมดา 32 เลยเนาะ แต่เพิ่น 44 เรียงกันแบบเพชร มาเรียงกัน เรียงกัน งาม ขาว ขาวดังสังขัดนะ บ่ธรรมดา อันนี้คือส่วนที่ฟันของพระองค์ แล้วพระทนต์เรียบเสมอกัน แต่ละซี่นี่บ่มีซี่ขึ้น บ่มีซี่ลง บ่ต้องเสียเงินไปดัดฟันแม่นบ่ บ่เยิกไปทางหน้า บ่หลุดไปทางหลัง บ่แม่นฟันเจิง บ่แม่นฟันง่ำ บ่เจิง พอดี บ่เจิง บ่ง่ำ บ่ออกซ้อน เสมอกัน บ่ล้ำไปทางหน้า บ่ง่ำไปทางหลัง บ่ต้องดึง บ่ต้องดึงฟัน อันนี้เพิ่นบ่ต้องมีดัดฟัน คือคู่มื้อนี้ ครับ แล้วก็พระทันตาชิดกัน ก็คือมีช่องว่างระหว่างฟันแต่ละซี่เสมอกัน ชิดกันงาม ครับ อันเศษอาหารนี่เบิดสิทธิ์ที่จะไปแทรกอยู่หั่นนะ เสมอกัน บ่ต้องไปจิ้มติ บ่ต้องไปมีไม้แปรงฟัน ไม้สีฟัน แล้วก็พระทันตะขาว มีสีขาวสะอาดตา ครับ แน่นอน คือสังขัด สังที่มันขัดเรียบ ขาวงาม ลักษณะเกี่ยวกับพระเศียรบาดนี้ พระพักตร์ แล้วก็พระเนตร เพิ่นว่าพระชิวหาก็คือลิ้นนี่ เพียงพอ ก็คืออ่อน ลิ้นอ่อน พระชิวหามีความยาวกว้าง สามารถเปล่งพระสุรเสียงได้ แล้วก็ครอบคลุม นี่ล่ะมี นี่ว่าเวลาแลบลิ้นสามารถปิดหน้าได้ โอ้ ปานนั้นติ คือยาว บาดนี้ ครับ บาดนี้เพิ่นว่าเวลาที่พระองค์แสดงธรรมนี่ เสียงคนหลายปานใดก็ตาม เสียงสิได้ยินนำกันเบิด ครับ ได้ยินเบิดทุกคน บุญสร้าง คือกันกับเพิ่นเว้ากับเฮาโดยตรง ครับ บ่แม่นใช้เสียงเครื่องในปัจจุบันนี้ บ่มีเครื่องขยายเสียง แต่ว่าเสียงเพิ่นดังกว่า แต่ว่าเสียงเพิ่นดัง เป็นร้อยเป็นพันก็ได้ยินส่ำกัน แม่น ลางเทื่อมีเทพเทวดามาฟังพร้อมเด้อบาดนี้ เพราะว่าลางเทื่อทุกเทื่อนั่นล่ะ เทศน์ยามใดก็บ่ นอกจากมนุษย์แล้วก็จะมีพวกเทพเทวดามาฟังเสียงนำ เสียงเพิ่น เพิ่นว่าเสียงดังก้องครอบคลุม เสียงดังพรหม พระสุรเสียงนี่ดังเสียงพรหม บ่แหบ บ่ฟ้า บ่เครือ ใสแจ่ม บ่ต้องห่วง ทุ้มนวลพอดี เสียงกังวานลึกซึ้งแล้วก็มีอำนาจ ครับ ต่อมาก็พระเนตรบาดนี้ พระเนตรสีดำสนิท ตาเพิ่นสีดำสนิท ครับ ตาดำคือมีความคมเข้ม คือตาเนื้อทราย ตาเนื้อทราย มันสิตาสีดำงาม ตาเพิ่น ครับ แล้วก็ตาพิเศษได้บาดนี้ คือสมัยที่เพิ่นยิงธนูนี่เพิ่นว่า คือเฉพาะ ยิงไกลปานใดก็ตาม จักษุธรรมดานี่มองเห็นได้เป็นโยชน์ ครับ มองเห็นไกล ขึ้นกับตาเดียว ครับ ว่ามันตาเดียว อยู่ไกลปานใดก็เห็น แต่ว่าเพิ่นยิงธนูยิงแม่น ยิงธนูสมัยที่แข่งขันวิทยายุทธเพิ่นสมัยนั้น ครับ เพิ่นก็ว่าอยู่ไกลปานใดก็เห็น เห็นคือตาเดียว ตาเดียวเนี่ยมันอยู่ไกลมันก็แนมเห็น มันบินเทิงฟ้าแต่มันแนมเห็นเบิดทั้งพื้น ประมาณนั้น ครับ แล้วก็พระเนตรดังตาทิพย์บาดนี้ พระเนตรนี่เพิ่นว่าเป็นคือตาทิพย์ คือตากว้าง ตาเนื้อทราย พระเนตรแจ่มใส เห็นไกลชัดเจน แล้วก็มีพระอุณหิตโลม อุณหิตโลมก็คือระหว่างคิ้วนี่ครับ มันสิมีจุดอยู่หว่างคิ้วนี่ มีขนอ่อนสีขาวผุดขึ้นตรงกลางระหว่างพระโขนง คือระหว่างคิ้ว เพิ่นว่ามันสิเป็นจุดอยู่หั่น อุณโลม อุณโลม อุณโลมอยู่หั่น อยู่ในระหว่างกลาง แต่ว่าเพิ่นก็เป็นผู้พิเศษกว่านะ คนธรรมดาสิบ่เป็น ต่อมาพระเศียร พระเศียรนี่ก็คืองดงาม ดังประดับด้วยกรอบพระพักตร์ พระเศียรกลมสวยงาม รับกับพระพักตร์ได้อย่างสมดุล อันนี้เป็นเรียกว่า 32 ประการ ที่เพิ่นมีตามลักษณะของพระมหาบุรุษ ผู้ใดมีลักษณะ 32 ประการนี่ พราหมณ์แต่ก่อนเพิ่นก็ถือว่าเป็นผู้ที่มีบุญหลาย แล้วก็ผู้ใดเป็นแนวนี้ครองราชย์ เป็นพระเจ้าจักรพรรดิ ถ้าออกบวชจะเป็นพระสัมมาสัมพุทธเจ้า แต่ว่าเพิ่นได้มาทำลายลักษณะ แล้วก็จะขนานพระนาม ขนานพระนามพระเจ้าชายสิทธัตถะ บ่มีระบุว่าพระกรรณเป็นจั่งใด ฮะ พระกรรณมีลักษณะเป็นจั่งใด พระกรรณ หูบ่ หู ครับ แต่ว่าตามในพระพุทธรูปน่ะ หูย้อน หูย่าน หูยาว หูย่าน หูย่านขึ้นมา หูพระเจ้า ครับ หูย่าน พิเศษ บ่เห็นในนี้ครับ ในตำรานี่บ่มีดอก เหลือเวลาอยู่ 5 นาทีครับอาจารย์ ครับผม เวลาเร็ว ก็ได้ประโยชน์จากการได้กล่าวถึงปุริสลักษณะของพระมหาบุรุษ ญาติโยมก็เก็บเป็นความรู้ไว้ โดยว่านานๆได้มากล่าวเทื่อหนึ่ง ในลักษณะของมหาบุรุษ ถ้าหากว่าเฮาสังเกตคนคือกัน ทางภาษาจีนว่าโงเห้ง บอกถึงอุปนิสัย บอกถึงบุญบารมี บอกถึงความเจริญรุ่งเรืองของชีวิตนำ ลักษณะของหน้าตาของทุกส่วนของในร่างกายนี่ก็มีผล แม้แต่หน้า ทางคนจีนเขาจะมีศาสตร์แห่งโงเห้งในการดูหน้าตา บางเทื่อก็ ตัวอุณโลมนี่เป็นเปรียบเหมือนตาที่สาม เป็นบุคคลที่มีอำนาจ เป็นบุคคลที่มีพลังหลาย แล้วก็ปรารถนาสิ่งใดจะสำเร็จทุกประการ ถ้ามีอุณโลมอยู่ตรงกลาง อันนี้ศาสตร์ของจีน ก็ยังมาดามรถถังเพิ่นไปเห็นคนอยู่อาหรับ เพิ่นว่า พอเห็นคนละ มันรู้เลยว่าคนนี้เป็นคนมีอำนาจเนี่ย ปรากฏว่าเป็นลูกของกษัตริย์ เป็นลูกของหัวหน้าเมือง พ่อเพิ่นก็ดีใจว่าลูกเพิ่นมีลักษณะพิเศษ มีเหมือนอุณาโลมอยู่ตรงกลาง เป็นเหมือนตาที่สาม บุคคลนี้เป็นคนมีพลัง มีอำนาจ อยู่หม่องใดก็เจริญ ลาวพยากรณ์บุคคลผู้นี้ พ่อมันก็ดีใจ ก็เลยให้มาดามรถถังผ่านด่าน ผ่านเฮ็ดวีซ่า เฮ็ดพาสปอร์ต ให้เขาไปชมในเมืองทหารได้ ค้าขายอาวุธนำกันได้ ย้อนว่าลาวมีศาสตร์แห่งโงเ่เฮง เอาเป็นว่าในช่วงท้ายรายการ ญาติโยมท่านใดที่โทรเข้ามา เหลืออยู่ 3 นาที โทรเคลียร์หน้าจอบ่ทันก็เอาไว้มื้อใหม่ เก็บบันทึกเป็นคำถามไว้ เผื่ออยากมีอันใดถามปุริสลักษณะของพุทธเจ้า หรือว่าได้ยินมาว่าเขาบอกเรื่องนั้นเรื่องนี้ของพุทธองค์เป็นจริงบ่เป็นจริงก็ถามได้ โดยนี้เอาจากตำรับตำรามาเล่าสู่ญาติสู่โยมฟัง เพื่อให้ได้เอาไปเป็นความรู้ พร้อมเทื่อมีผู้ใดมากล่าวหาถึงกล่าวผิดแปลกจากความเป็นจริงจากตำรับตำรา เฮาก็สามารถเล่าสู่ผู้เพิ่นเข้าใจผิดได้ฟังได้ รู้ไว้ใช่ว่า บ่าแบกหามมันดี เวลาเบิดครับ อาจารย์มีหยังฝากท้ายรายการครับผม เอามื้ออื่นพุ้นละครับ เดี๋ยวจั่งหาข้อมาคุยกันต่ออีก ครับผม ครับ ครับ ขอบคุณพระอาจารย์พระครูปริยัติยานุการเมตตาให้สาระเกี่ยวกับเรื่องปุริสลักษณะ อนุโมทนาขอบคุณญาติโยมทั้งหลายที่ติดตามรับฟัง ขออานิสงส์แห่งบุญที่นำพาให้ได้ติดตามรับฟังธรรมะ ขอให้เป็นผู้มีสติสมาธิปัญญา ดับทุกข์ได้จนถึงฝั่งคืออมตะมหาฤาพาน ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร